อกสื่อช่องดังจนได้ หมอลำประชาธิปไตย หล้าน้อยอุ๋งอิ๋ง เรื่องราวเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีครับมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันในช่วงบ่ายโมงโดยประมาณครับ ในช่วงนี้ ถือว่าบางหม่องบางบ่อนเนี่ย ฝนตกเหี่ยฝนโฮย ฝนตกลง สร้างความชุ่มชื้น สร้างความชุ่มฉ่ำ ส่วนทางก้ำไทยศรีเกษชาแนลอยู่นี่ครับ ยังบ่ทันมาครับฝน มาแต่ความร้อนอบอ้าว แต่มื้อนี้ไคแน่ครับ ไอความเย็นมาจากทางอื่นเนาะ ก็พออยู่ได้ครับ อยู่ในรถ อัดคลิปให้พี่ให้น้องได้ฟัง อยู่ข้างนอกบ่ได้ครับ ไอ้รถแล่นก็เสียงก็รบกวนเนาะพี่น้องเนาะ หันมาเว้าฮอดจอดถึงครับ เรื่องราวของหล้าน้อยอุ๋งอิ๋ง ได้ออกข่าวช่องดังจนได้สำหรับสาวน้อยเพชรบ้านแพง หมอลำประชาธิปไตย ช่องใหญ่ช่องใดครับ อมรินทร์นิวส์ เพิ่นได้โพสต์ขึ้นมาแบบนี้ครับพี่น้อง นี่แหละครับ เรื่องราวของทางไหนครับ มิติใหม่ หมู่บ้านประชาธิปไตย ลงคะแนนเลือกหมอลำ ของทีมงานอมรินทร์นิวส์ เพิ่นได้เขียนว่าประชาธิปไตยเบ่งบาน มิติใหม่สามหมู่บ้าน จัดประชามติลงคะแนนเลือกคณะหมอลำที่ชื่นชอบ เพื่อมาแสดงในงานบุญใหญ่ของหมู่บ้าน แม้จองคิวข้ามปี 2572 นั่นก็คือบ้านใดครับ นั่นก็คือบ้านยางโล้นเนาะ ถ้าจำบ่ผิดเด้อพี่น้อง ผมได้อ่านข่าวไปมื้อวานก่อนนี่ล่ะ บ้านยางโล้น อำเภอภูพาน จังหวัดสกลนคร พร้อมใจกันใช้สิทธิ์เลือกตั้งคณะหมอลำที่อยากให้มาทำการแสดงในงานบุญผะเหวดปี 2572 จองกันแบบยาวๆ ไปเลยครับ เห็นบ่ครับ ถือว่า ณ ยุคปัจจุบันสาวน้อยเพชรบ้านแพง ชื่อเสียงติดอยู่ในไสครับ อยู่ในวงการ อยู่ในสื่อทุกๆ วัน บ่ว่าจะเป็นสื่อเล็ก บ่ว่าจะเป็นสื่อน้อย เริ่มตั้งแต่ช่องน้อยๆ เลยล่ะครับ จนกระทั่งช่องใหญ่ที่ออกไปทั่ว ผู้ที่มีคนติดตามมากมาย บ่แม่นออกไปทั่ว ช่องหมู่เฮาเจ้าข้อยก็ออกไปทั่วคือเช่นเดียวกันล่ะ แต่เป็นช่องน้อยๆ ผู้ติดตามบ่หลวงบ่หลายเนาะ ถือว่าเป็นการอิหยังครับ แสดงออกถึงประชาธิปไตยโดยแท้จริง สำหรับหมู่บ้าน สามหมู่บ้านมาโฮมโตกัน เพื่อร่วมจัดการจัดงาน เอาแนวมาเสพ เอาแนวมางัน สร้างความสุข สร้างความม่วนซื่นให้กับมิตรหมอแคนแฟนหมอลำ นั่นก็คือการว่าจ้างหมอลำ ว่าผู้ใดต้องการเอาคณะใดมา ผู้ใดชื่นชอบคณะใดก็เอาคณะนั้น ซึ่งในงานนี้สาวน้อยเพชรบ้านแพงได้มาเป็นอันดับหนึ่ง ได้ 181 คะแนนเนาะ ถ้าจำบ่ผิด พี่น้องมิตรหมอแคนแฟนหมอลำต่างเข้าไปชื่นชม ต่างเข้าไปแสดงความยินดีกับหมู่บ้านที่เพิ่นคัดเลือกได้คณะสาวน้อยเพชรบ้านแพง โดยเฉพาะแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋งนี่ เป็นที่ยินดีอย่างยิ่ง ที่หล้าน้อยอุ๋งอิ๋งครั้งหนึ่งจะได้ไปแสดงหม่องนี้ แม่นบ่ครับ เพราะหลายๆ หม่องหลายๆ บ่อนนี่ หล้าน้อยอุ๋งอิ๋งยังบ่ทันเคยไปเด้ครับ หล้าน้อยอุ๋งอิ๋งก็ต้องการอยากจะไป หมู่บ้านก็ต้องการอยากสิได้ หลายๆ หมู่บ้าน แต่ว่าหยังครับ คิวการคิวงานนี่มันบ่ได้ อย่างเช่น เดือนนี้ครับ คิวการคิวงานเต็มเหยียดเต็มเดือน บ่สามารถที่สิโยกย้อนโอนไปทางนั้นทางนี้ได้ ยกเว้นมื้อว่างเป็นมื้อเดินทาง มันต้องใช้ระยะเวลาเนาะ มันกินระยะเวลาโดน ก็บ่สามารถที่สิรับการรับงานได้ เพิ่นจั่งจองเอาไว้ข้ามปีครับ ปีนี้ปี 69 69 70 71 72 จองเข้าไปครับ 2 ปี 3 ปีกันเลยทีเดียว กว่าสิฮอดจอดถึงมื้อทำการแสดง หล้าน้อยอุ๋งอิ๋งก็โตเป็นสาวเต็มโตเต็มตนบาดนั้น เพราะปัจจุบันหล้าน้อยอุ๋งอิ๋งก็ยังว่าเจ้าของยังน้อยอยู่ ยังบ่ทันอยากเป็นสาวครับ โดยคำเว้าคำจาของหล้าน้อยอุ๋งอิ๋งที่หยังครับ สร้างความสุข สร้างความม่วนซื่นให้กับมิตรหมอแคนแฟนหมอลำ ซึ่งสิ่งเหล่านี้ครับ หลายผู้หลายคน หลายหม่องหลายบ่อน บ่ได้คิดที่จะทำแบบนี้ครับ หลายหม่องหลายบ่อนอาศัยยกไม้ยกมือเอา เลือกเอาเนาะ คณะนั้นคณะนี้ บางเทื่อบางทีก็บ่ได้อันนี้กันโลด ผู้หลักผู้ใหญ่ในหมู่บ้านเว้ากันโลด เอาคณะนี้ละ แล้วก็มาเสนอให้กับไอ้ลูกบ้าน แต่ถือว่าหมู่บ้านนี้เป็นประชาธิปไตยโดยแท้ ผู้ใดชื่นชอบคณะใดก็เสนอมา แล้วก็เปิดหีบเลือกตั้ง เว้ากันง่ายๆ ค่ะ เป็นประชาธิปไตยโดยแท้จริง มื้อนี้ครับเป็นมื้อพักมื้อผ่อน เป็นมื้อการเดินทางของสาวน้อยเพชรบ้านแพง ก่อนที่สิไปพบไปพ้อมิตรหมอแคนแฟนหมอลำอยู่ทางกำของครับ ภาคตะวัน ถ้าจำ เดินทางไปพู้นครับ วัดบุญนาคโพธิ์เพชร บ้านวังตาล ตำบลวังตาล อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี เอาคลิปนี้ฝากต้อนเรื่องราวความยินดีกับสาวน้อยเพชรบ้านแพงเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม